তুমি আমার, আমি তোমার, আশা করে ও বন্ধু রে। তুমি আমার, আমি তোমার, আশা করে। আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ বিদেশর ভাই যে যেখান থাকি দেখরা, আমি আছি আপনারার লগে রায়খান। আর আইছি blue whale museum থাকি। দেখউক্কা আপনারা, সুন্দর একটা জাগাত লই আইছি আপনারারে। তে কুন জাগা থাকি দেখরা, কইবা, জানাইবা। আমি আছি আপনারার লগে। Thank you চাচা, যে সুন্দর লাগের করি। আমি আপনারারে দেখাইরাম লাই লাই। আমি একটা জাগার মাঝে বইত আছি, ঠান্ডার মাঝে লড়রাম না। আপনারারে দেখাইরাম চতুর্দিক। হ্যাঁ, দেখতা পাররা আপনারা। আইফেল টাওয়ার কিবা দেখা যার, আইফেল টাওয়ার দেখা গেলে কেউ কিতা করবা জানাইবা। আইফেল টাওয়ার দেখা যার অবশ্যই, জানলাম না কে দেখা। ব্লু ওয়ার্ল্ড মিউজিয়ামর গেট, সামনে গেট আছে। আর দেখতা পাররা এই সাইড। ঠান্ডা লাগি যাইব। জি না ভাই, ঠান্ডা লাগতো না, সুন্দর একটা রইদ উঠছে, সুন্দরও। আচ্ছা নি, রইদ উঠছে, এর লাগি। মেন্দিবাগ থাকি আমার এক ভাইয়ে দেখরা, কিতা খবর ভাই, জানাইবা আপনার। Thank you দেখা লাগি। আর দেখাইরাম আপনারারে আমি ঘুরাইয়া। দেখরা না, অবশ্যই দেখবা নে। আমি একটু সামনে যাইমু, ওখানে একটা পার্ক আছে, পার্কও বইমু, বইলে অবশ্যই দেখাইতাম পারমু আইফেল টাওয়ার। দেখউক্কা, মৌলভীবাজার থাকি দেখরা, thank you. Moulvibazar থাকি এক ভাই, জগন্নাথপুর থাকি, thank you ভাই, দেখা লাগি আপনারে। কিতা অবস্থা আপনার জানাইবা, ভালা আছইন নি? মাশাআল্লাহ, ভেরি নাইস, বাহ, thank you চাচা। আমারে জানাইবা, আমার ভয়েস ঠিক আছে নি চাচা? যেসায় জানাইবা আমারে, আমার ভয়েস ঠিক আছে নি, সবটা ক্লিয়ার আছে নি, আর ইন্টারনেট ঠিক আছে নি? জানি না, ইখান বাক্কা দূর হই, বুঝছইন নি? বাক্কা দূর হই আইছি, ইন্টারনেট ক্লিয়ার না থাকার কথা বেশি। আমি ইন্ডিয়া থাকি, thank you, আপনি ইন্ডিয়া থাকি দেখা লাগি ভাই। আমি আসলে, আমার হাতে মনে হয় কাঁপের বেশি, ভিডিও ঝাপসা হইতে পারে। আপনারা দেখরা, নেটওয়ার্ক ক্লিয়ার আছে নি, তাও জানাইবা। আমি আসলে ভিতরে ঢুকতাম আছলাম, এখন তো সবটা বন্ধ, বুঝছইন নি? তারা মনে হয়, একটা মনে হয় বন্ধ কয়েকদিন ধরি। জিকাইছলাম তো কইল যে অফ, বুঝছইন নি? আর নাইলে ভিতরে মোনালিসা ছবি উবি দেখানি গেল নে আপনারারে। ইনশাআল্লাহ আরকবার নেক্সটে দেখাইমু আপনারারে। আমারে দেখিলাউক্কা, কেউ তো আমারে দেখতা কমেন্ট করলা না। দেখিলাউক্কা আমারে। যে রইদ পাওয়া যায় না। তারপরে আরে লইয়া যাইমু আমি, ও সামনে একটা পার্ক। ও গেইটে দি গিয়া, ইখানো অনেক মানুষ পাইমু। বুঝছইন নি? আমি লাই লাই আটি, আপনারা আমার লগে থাকবা। আর কমেন্ট করবা সবে। কমেন্ট করবা। আমি তোমাকে, ভাই, তোমাকে দেখাইলাম নু ভাই, এখন নু দেখাইলাম, দেখলা নি, সায়েম ভাই। ও দেখাইলাম না নি আমার ছবি, ভাই, আমি সিলেট সাদিপুর থাকি। ভাই, সাদিপুর তো আমার বাড়ি বা ভাই, thank you, আপনে দেখা লাগি, আমার বাড়ি থাকিও কইতাম অইবো দেখরা, আপনে সাদিপুর থাকি দেখরা, তো আমার গ্রাম এলাকা থাকিও দেখরা, thank you আপনারে। আপনার দেখার রিকোয়েস্ট দিয়েছিলাম, এখন Thank you. যে আমি রোড পার অই যাই, আপনারার লগে মাতি মাতি আমি রোড পার অই যাই। আর আমি ইখানো এমনেও আজকে আইছি, আপনারা জানইন আমি একটু বেড়াইতে ভালা পাই, বুঝছইন নি, একটু চক্কর উক্কর দিতে ভালা পাই, তবে একলা, কেউরে লগে না নিয়া, বুঝছইন নি, একলা একলা চক্কর দিরাম, একলা একলা ঘুরাই আমি। Very nice, thank you চাচা, আফজল চাচা, thank you. আর আপনারারে দেখাই, আমি একটু রুশে যাইমু ইখান, কারণ ক্যামেরায় বেশি লড়ের, আমি জানি, বুঝছইন নি। আর দেখাইতাম, আপনারারে দেখাইরাম। আমি সামনে একটা পার্কও যাইমু আপনারারে লইয়া। পার্কও আমার কাছে লাগে আর খুব বেশি মানুষ আছইন। পার্কও যাইমু, অধিকটাই মানুষ বারইয়া এরা, অর্থাৎ সামনে একটা পার্ক আছে, বিরাট বড় পার্ক। বুঝছইন? সিলেট থাকি দেখরা, thank you আপনারে। দুকুর ভাই, আপনে সিলেট থাকি দেখরা, এই সাদিপুর কোন জায়গায়? অত ভাই, সাদিপুর তো সাদিপুর আছে এক জাগাত, কইমুনে আপনারে পার্সোনালি, তাজুল ভাই। আর নাইলে সব যদি আমার বাড়িত আবার দাওয়াত খাইতা যাইন গি, বুঝছইন নি? গরিব মানুষ, দাওয়াত কিলা খাওয়াইমু ভাই। আর দেখতা পাররা আপনারা। আর দেখরা, আসলে আমি এমনেও বারই আইছি ঘর থাকি আজকে। একটা গরিবর লাইভ অইছে, জানইন আপনারা। আর লাইভ দেখিয়া পরে ঘর থাকি বারই বারই আটি আটি আইয়া উঠি গেছি মেট্রোর মাঝে। ওইটা কইতে আর ভাই তারারে দেখাইলুম নে সুন্দর একটা জাগা। যাইগিও ভাই আটি আটি। মোনালিসার পিক দেখানি যাইতো না, আজকে অফ, বুঝছইন নি? যার কারণে আজকে দেখানি যাইতো না। এক ভাইয়ে প্যারিস থাকি কমেন্ট, প্যারিস আইয়া দেখছইন কয়রা। জি, আপনে আমরার সিলেট to London English channel অবশ্যই পাইবা। এটা আর একবার ভিডিও করা অইছিল, আপনে দেখিলিবা কষ্ট করি ওখান থাকি। দুবাই থাকি, thank you. যারা যারা দেখরা সবে শেয়ার করবা। এক ভাই আমার কুয়েত থাকি দেখরা, thank you আপনারে কুয়েত থাকি দেখা লাগি। আমি সত্যি কথা এখন মাস্ক আমি কইছিলাম যে আর লাগাইছি না, মাইনষে আমার মুখেদি চায়রো। আপনারার লগে মাতি মাতি মাস্কটা লাগাই দেই। আর দেখাইলাই আবার আমার চেহারা। হ্যালো, কইবা ভাইয়ে দেখাইন না ভাইয়ের চেহারা। তো ভাইয়ে মাতইন, দেখরানি যে সুন্দর লাগে আমারে দেখি। তারপরে আপনারারে দেখানি যাচ্ছি। আর কিতা কররা? মৌলভীবাজার থাকি আমার এক ভাইয়ে দেখরা, thank you আপনারে। আপনে মৌলভীবাজার থাকি দেখা লাগি, জৈন্তাপুর। থাকি দেখরা। আপনারার কিতা খবর সবর কউক্কা চাই? দেশো ঠান্ডা পড়ছে নি, অতা জানাউক্কা। ঠান্ডা উন্ডা অইলে জানাউক্কা। ভাই, আমার কণ্ঠ গেছে গি রে বাবা ভাই, অঙ্কে তো ফাম দি বাইরে বাবা ভাই, বুঝছো নি? কণ্ঠ গেছে গি, কণ্ঠ ভাঙ্গি গেছে, কিতা করমু? বুঝছেন নি? দেখরা আপনে আর প্যারিস গেইটর মতো একটা গেইট, এমনি একটা পার্কর গেইট, সামনে বড় পার্ক, অনেক বড় একটা পার্ক আছে সামনে। দেখাইমু আপনারারে। ভাই, এটা কোন জাগা ভাই? এটা প্যারিস, ফ্রান্স। আপনারা দেখরা। আর আপনারারে আরো দেখাইমু সামনে গিয়া। ঠান্ডা রে বো। ঠান্ডা আজকে তেমন একটা লাগের না, আর তাও নাই নাই মনে হয় 3 ডিগ্রি, বুঝছেন নি? তারপরে আজকে এখানে ঠান্ডা লাগের না, বুঝলাম না, বুঝছেন নি? আর কুনু কুনু সময় চাচা যখন জানো, যদি আপনার হাজারো ঠান্ডা থাকে, এই সময় ঠান্ডা লাগে না, বুঝছেন নি? কুনু খুশির খবর যদি আপনে পাইন, আপনার ঠান্ডা লাগতো না কুনু সময়, বুঝছেন নি? তখন সময় আপনার পেটো ভুক থাকলেও আপনে আর ভাত খাইতা নায়, বুঝছেন নি? কারণ আপনার তো সামনেদি খুশির খবর। তে আমারও অমলাখান মনে করিল, চাচা, একটা খুশির খবর আছে, বুঝছেন নি? এখন রাঙ্গামাটি। ভাই, রাঙ্গামাটি খুব বেশি ঠান্ডা পড়ছে ভাই, কইরা বাংলাদেশো। এ ভাই, কিতা করবা? আমরা তো আর দেশো ঠান্ডা পড়লে ঠান্ডা ফিরানি মতো কিচ্ছু নাই, একমাত্র জ্যাকেট ছাড়া। এমনি অন্যান্য দেশর লাখান আমরার দেশ তো আর কিতা নাই। আপনারা দেখতা পাররা সামনে দিয়া আইফেল টাওয়ার আছে। আমি আবার একটু দেখমু ঘুইরা ঘুইরা। অন্য কিতা রইদ নি? জি ভাই, ইকানো রইদ, ঘড়ি মনে হয় 2:30-3টা অইছে। ওলা অইবো 2:30-3টা। আমার এক ভাইয়ে লেখছইন দক্ষিণ খালনিচর থাকি দেখরা, রিমন ভাই, আমি দক্ষিণ খালনিচর থাকি দেখরাম। Thank you আপনারে দেখা লাগি। Thank you মারুফ। চিনছি ভাই তুমারে আমি। কিতা খবর, তুমি ভালা আছো নি? তুমরা সকল ভালা আছো নি? জানাইও ভাইরে। আমি আপনারারে দেখাইরাম একটা পার্ক, দেখতা পাররা ইখানো। চাচা কিতা কইন্যা পাও না নি বা লন্ডনি? আয় রে বাবা, তুমারে তো কইন্যা দিতাম অইবো না নি মিলাইয়া, বুঝছো নি বা? কইন্যা তো দিমু। দেখো যাই আজকে চাচারে কত সুন্দর লাগের। বুঝছো নি বা? কারণ কিতা একটু জানাইও। আর কিতা অবস্থা? ওই বা, লন্ডনি কইন্যা আইছইন, বুঝছো নি? দেখাইলিমু বাবা, আমি দেখাইরাম। এখনো আইছইন না, কান্দাত আইছইন না, কান্দাত আইলে তুমারে দেখাইলিমু। আও, তুমি তো খালি কইন্যা দেখতায় রে বা, আচ্ছা যাও দেখাইলিমু নে রে বা, চাচা। দেখতা পাররা। ক্লিয়ার আছে নি, অখান জানাইও। কিতা বা খুশির খবর। চাচা আছে, জানাইমু নে। বুঝছো নি? খুশি তো সবাই হোক। এমনেও খুশি, খুশি তো, মুড সব সময় তো একলাখান থাকে না, চাচা। কুনু কুনু সময় ভালা করা লাগে, বুঝছইন নি? আলহামদুলিল্লাহ। ভালা আছি। Thank you মারুফ, জানাইবার লাগি। ভালা আছো ভাই? দেখাইরাম, দেখো। আর ভিডিও ক্লিয়ার নি, চাচা দুইজন আছো অনলাইনো, জানাইবায় আমারে, দেখনে একজনে। কিতা তুমারে সুন্দর লাগে। আমারে সুন্দর লাগবো না নি রে বা, আমারে সুন্দর না লাগলে কারে সুন্দর লাগতো, কও চাই। বুঝছো নি? আমারে তো সুন্দর লাগতো বা। কারণ তুমরা ভাতিজা হিসাবে তো সুন্দর লাগতো না নি। ও বা, দেখরায় না নি বা, ই কিতা কইন, আমি বুলে দেখাইরাম না, ই কিতা মাতইন। আর কিতা দেখাইতাম, কউক্কা চাই। দেখাও বা, দেখাও বা, দেখাইমু তো বা। আমি কিতা বা বুড়া অইগেছি নি? কিতা বা? ওই রে বা, দাড়ি রাখিলে বুড়া অইলায় না, কেমন লাখান? আমারে অখানতা বুঝাও। দাড়ি রাখিলিছে হিসাবে তো বুড়া। বুঝছো নি? দাড়ি রাখি দিলে মানুষ বুড়া অইযায়, ইখান জানো না মনে হয়। হ্যাঁ। ক্লিয়ার বা, thank you, চাচা। আমি আবার গিয়া আইফেল টাওয়ারর নাম কই গাওয়ার অইমু, বুঝছইন নি? এর ভিতরে অবশ্যই লাইভ কাটিলিমু আর একটু সামনে গিয়া। এনে। আলহামদুলিল্লাহ, ভালা আছি। আপনে ভালা আছইন নি? জানাইবা। সালিক মিয়া। ভালা আছি এমনে আমি। আপনে ভালা আছইন নি? জানাইবা। একটা পার্ক সুন্দর আছে, পার্ক। আমি আপনারারে দেখাই, অখানো উবাইয়া 1 মিনিট ঘুরাইয়া। আপনারারে দেখাই। বুলে আমি যামু সামনে ফালাই আইছি। দেখতা পাররা। আরে মাতা, ও চাচা। ও চাচা, মাতাইমু, মাতাইয়া আবার পিঠা ফাটা খাওয়াইতায় নি, ওটা খেয়াল করি দিছো নি? পাইলাই রব, যদি দেখে ফাইন দিব। তে কিতা অইবো, ফাইন দিব তে। বুঝছো নি বা চাচা? ভালা লাগের না রব চাচা, বুঝছো নি? ও বারোই আইছি, কই মাতনে সবর লগে। আর আটমুনে, বুঝছো নি? বেশি দূরই না, আমরা তো বাসাত আই। বুঝছো নি? কার লগে কারে মাতাইতাম বা, কইয়া দেও। কইয়া দেও, কালা দেখিয়া মাতাইরাম আমি কিন্তু। কালা তো পাইরাম না চাচা, বুঝছো নি? ও মাতানি যার না। আমি সামনেই যাইমু। গিয়া দেখমু, বুঝছো নি? কারে মাতানি যায়। আর চাচা বাড়িত গেছো কি নি, অখান জানাইবায়। আমরার এলাকাত গেছলায়, জানাইবায় বাড়িত গেছো কি নি, অখান জানাইও। আর লাইভ তোমরা খুব সুন্দর অইছে চাচা, thank you. সুন্দরী। আমি আসলে খালি উক্তা আটরাম, বুঝছইন নি? আমি আটতাম যে ভাই, ভাই আটরাম না, অন্য মুখে আটরাম, তারা আমি নিচে যাইমু, নিচে দেখতা পাররা অনেক মানুষ আছইন নিচে। আমি আসলে লাই লাই আটরাম, দেখ আটরাম, ক্যামেরায় উমেরায় কাঁপি যায় যদি, তার কারণে। Eiffel tower, Eiffel tower, ও মনে কয় দেখতা পাররা, জানি না কিলা ক্লিয়ার নি না ঝাপসা দেখার, অনেক দূরই দেখতা পারছি না আসলে আইফেল টাওয়ার। অনেক দূরই, আর দিন যেহেতু ওয়েদার বালা না, এর কারণে পরিষ্কার অয় না। আর নাইলে অখান থাকিও ছবি তুলা যায় আইফেল টাওয়ারর অনেক সময়। তারপরে আমি দেখাইরাম, আমি মাস্কটা লাগাই দেই আপনারার লগে মাতি মাতি, আর নাইলে বেজার লাগি যিবো পার্কো হামাইলে, যেহেতু পার্কর সাইডে আইছি। দেখতা পাররা এখানো অনেক মানুষ, অনেক দিকে, চতুর্দিকে মানুষ। জুম কইরা দেখাইতাম আমার চাচায় চাইরা। চাচা ধরমু নে আজকে আইফেল টাওয়ার থাকি, যদি কও আকি সবে, তে আইফেল টাওয়ারো গিয়া একবার লাইভ ধরতাম পারমু। আসলে দেখছইন আইফেল টাওয়ার। আর কিতা দেখাইতাম কউক্কা চাই। আমি যাই পার্কো গিয়া, আপনারারে। পার্কর হমাতা কিন্তু, হমাতা মুখা ঘুইরা কিন্তু গেলে সামনে আইফেল টাওয়ার, বুঝছইন নি? আমি এত জাগা হারতাম পারতাম নায়, আর নাইলে অবশ্যই দেখাইলাম নে। আইফেল টাওয়ার দেখাও বা। আপনারা দেখউক্কা, আর যদি ভিডিও ভালা লাগে অবশ্যই তো শেয়ার করবা, এখান জানি আপনারা শেয়ার করিলাইন জানু, বুঝছইন নি? যারার ভিডিওটা ভালা লাগে অবশ্যই শেয়ার করবা আর দেখবা। আর তো অন্য অন্য দেখলা কি, বুঝছইন নি, ভিডিওটা। কারণ একটা ভিডিও তো অনেক কষ্ট অয় করতে গিয়া, বুঝছইন নি? এর কারণে আরক জনেও দেখলা, আপনারাও কিতা করলা। দেখউক্কা, এই সাইড খুব সুন্দর। জানি না আপনারার কাছে কেমনখান লাগের, আমার কাছে সুন্দরও লাগের। সাইড খুব সুন্দর লাগের। আর দেখাই। আসলে আমি যে সাইডে আইছি, অনেক সুন্দর এই সাইড। আর দেখতা পাররা, আর কার কিতা খবর জানাইবা, কে কুন দেশ থাকি দেখরা, তাও জানাইবা, কুন জাগা থাকি দেখরা, সুন্দর লাগের নি, অখানও জানাইবা। না লাগলে অবশ্যই আপনারা দেখতে দেখতে সুন্দর লাগি যিবো, অখানও জানাইবা, সবটা জানাইবা। হাঁটি হাঁটি আপনারারে দেখাইরাম। দেখাইরাম। মানে অনেক মানুষ, অনেক মানুষ। তো করোনা বরোনা লাগের যেন না। করোনা আছে না নাই, আল্লায় জানে। আমার তারা, আমি কিন্তু অনেক জাগা আপনারারে দেখাইয়া লইয়া আইছি। বুঝছইন নি? অনেক জাগা আমি দেখাইছি আপনারারে। কারণ আপনারা দেখরা এই সাইড কত সুন্দর। পার্কো মানুষ আইয়া বই থাকছে। রইদ কিতা নানি? আখতা রইদ তুলছে নানি পাক্কা দিনে। বুঝছইন নি? আর সব জি না ভাই, আইলে সমস্যা অইতো কেনে? সমস্যা অইতো নায়। আউক্কা ইনশাআল্লাহ। সমস্যা কিতা? সমস্যা নাই। আউক্কা। দেখতা পাররা আমি দেখি আপনারে দেখাইরাম। অনেক মানুষ ইটা সাইডে বা ঘুরা অইতাছইন। আপনারা দেখতা পাররা ওখান থাকি আইফেল টাওয়ার। অনেক মানুষ ইখানো বওয়াত, অনেক মানুষ আয়রা যায়রা। জি, আলহামদুলিল্লাহ ভাই, ভালা আছি, আপনে ভালা আছইন নি? নাইবা, আমরা দেখাইতাম পারলাম আপনারারে, মনে হয় ক্লিয়ার অইবো অখন। অনেক মানুষর আজকে রইদ উঠছে তো, বুঝছইন নি? বাক্কা দিনে রইদ উঠছে, মনে হয় 2 হাপ্তা পর, 2 হাপ্তা অইবো। গেছে কালকে খুব বেশি মেঘ দিছে, এর আগের কালকেও খুব বেশি মেঘ আছে। আর রইদ উঠছে, আর সব বারাইয়া বারাইয়া বইছইন। এক এক সময় কিতা, এক এক সময় এক এক লাখান করিলায়, বুঝছইন নি? রং অখন ওয়েদার আবার খারাপ করি দিছে, একটু বাদে দেখবা আবার ভালা করিলার। আর আবার দেখছি 5টার সময় মেঘও মনে হয়। বুঝছইন নি? এক এক সময় এক এক লাখান করে দে। আপনারা দেখাই আমি। এটা যে দেখরা, এটা কিন্তু আঁশ। বুঝছইন নি? এটা বাংলাদেশি, বাংলাদেশি আঁশ। আমি গিয়া আপনারারে দেখাইমু, একটা মিনিট, আমি সাইড লইয়া ঢুকতাম অইবো। আচ্ছা, thank you. আপনারারে দেখাই, এটা কিন্তু বাংলাদেশি আঁশ। কারণ ভাইয়ে মনে হয় এমনে কইছইন, জি না। এটা কিন্তু বাংলাদেশি আঁশ, সেম বাংলাদেশর আঁশ লাখান। এই সাইড দেখতা পারছইন, ক্লিয়ার আছে নি তাও জানাইবা, কারণ নেটওয়ার্ক ইটা পাল্টি যায়, তো এক জরা জাগা কিতা করলে বেশ কম করলে নেটওয়ার্ক খারাপ অই যায়, বুঝছইন নি? নেটওয়ার্কও কিতাটা জানাইবা, নেটওয়ার্কটা ঠিক আছে নি? কারণ আখতা ঝাপসা মারবো, ও দেখবা যে ভালা আখতা নেটওয়ার্ক, একটু হরছইন নেটওয়ার্ক বাদ অই গেছে, বুঝছইন নি? আর ই এরিয়াত আমি খুব কম আইছি, আরো 2 দিন, এক সপ্তাহে মনে হয় 2-3 দিন আইছি, বুঝছইন নি? এর কারণে কইরাম। আর ই এরিয়াত আওয়াও পড়ে না। নেটওয়ার্কটা জানাইবা আপনারা কেউ। নেটওয়ার্কটা জানাইলে ভালা অইবো। সাইডে, আসলে এই সাইডে ভিতরে আমি ঢুকরাম না আর। আমি এর ভিতরে ঢুকিয়া দেখাইতাম পারতাম পার্ক। এবার আমি ঢুকতাম না। এটা অনেক মোটা পার্ক। যাইতাম না আপনারারে। দেখাইরাম ইখান থাকি কত সুন্দর দেখা যার, ক্লিয়ার আছে, ভেজাল নাই। দুইটা ঘোড়া দেখাইরাম আমি। আমার থাকি। না, দেখতা পাররা কিবা দুইটা ঘোড়া সামনে দিয়ে দেখা যার। সুন্দর লাগে, দুইটা ঘোড়া খুব সুন্দর। অনেক মানুষ। আর সব ভালা থাকবা। আর আমি আসলে লাইভ থাকি বারই যাইমু। আর সকল ভালা থাকবা, দোয়া করবা, সুস্থ থাকবা, ঘরো থাকবা। করোনা তো আমরা নতুন করি আবার আইছে। দোয়া করবা আমরার লাগি। ওকে, আল্লাহ হাফিজ। আসসালামু আলাইকুম।